잠자는 사이에 일어나는 그 행위는 우리가 컨트롤할 수가 없죠. 잠자는 동안에 이를 만약에 평생 한 번도 갈지 않는다라면 위아래 치아가 이렇게 닿는 시간이 음식을 씹을 때는 평균적으로 개인적인 차이가 있겠지만 평균적으로 하루 24시간 중에 15분 남짓합니다. 근데 음식을 씹을 때는 우리가 밤에 이갈이 하는 것 같은 이와 이가 닿는 그런 소름 끼치는 소리는 우리가 절대로 만들지 않거든요. 그래서 이를 보호하면서 음식을 씹는 훈련은 되어 있는 겁니다. 물론 음식을 씹을 때 힘은 개인적인 차이가 상당히 있습니다. 그럼에도 불구하고 아주 강한 저작력으로 음식을 씹는 분들이라 할지라도 그분들이 이와 이가 맞부딪히는 뿌드득 뿌드득 소리를 내면서 식사를 하는 경우는 거의 없죠. 우리가 실수로 잘못 탁 부딪혀서 이와 이가 부딪히는 경우는 있지만 그런 경우는 1년에 몇 번 없습니다. 그 외에는 바나나를 씹을 때의 힘, 생야채를 씹을 때 그 가는 힘, 고기를 씹을 때의 힘, 나초나 크래커를 씹을 때의 힘은 다 힘 조절이 되면서 나름대로 가장 효과적인 방법으로 음식을 갈고 있습니다. 그럼에도 불구하고 치아와 치아를 갈 정도까지 식사를 하는 경우는 없습니다. 그러면은 치아와 치아가 부딪히는 소리가 들리는 그 밤의 이갈이는 상대적으로 굉장한 힘으로 치아를 손상시킨다는 걸 아시겠죠? 그래서 30, 40대까지는 대부분 이의 표면이 계속 닿는 방식으로 치아가 없어집니다. 그런데 50대 이후부터는 제 환자분들한테 늘 보는 거지만 항상 이 구강에서의 가장 마지막 안쪽에 있는 치아가 저작근이 여기에 모여 있기 때문에 저작근과 가장 가까운 앞니는 저작근에서부터 가장 멀죠. 그렇지만 어금니 맨 뒤쪽은 저작근과 가장 가까운 힘을 바로 받는 그 마지막 치아의 뒷면은요, 이제는 수직으로 이렇게 치아가 깨지기 시작합니다. 그래서 50대 이후의 환자분들 중에서는 마지막 치아가 없거나 마지막 치아가 임플란트가 있거나 아니면 마지막 치아에 크라운이 되어 있거나 흔히들 발견할 수 있는데요. 만약에 밤에 이를 가는 거가 계속되고 플랫 컨트롤이 잘 된다면 그래도 치아를 잃어버릴 거예요. 그래서 둘 다 예방을 하는데 아주 필수적이라는 것입니다. 제가 제 환자분들한테 한 가지 훈련 드리는 방법이 있습니다. 위아래 치아가 맞부딪히는 때는 식사할 때만으로 한정하세요 합니다. 그 나머지 시간은 치아와 치아가 이렇게 떨어져 있고 아래턱이 매달려 있는 듯한 그런 위치로 만드세요 라고 말씀을 드립니다. 그 환자분들은 다음에 왔을 때 꼭 이런 말을 하십니다. 내가 생각하는 것보다 치아를 많이 닫고 있더라. 또 치아를 많이 물고 있더라. 그렇게도 말씀하십니다. 근데 포인트는요, 치아를 꽉 물지 마세요 가지고는 해결할 수 없어요. 그래서 제가 제안하는 방법은 치아가 아예 닿지 않게 하세요. 그거는 저작근 스위치를 탁 꺼놓는 듯한 느낌이에요. 스위치가 켜져 있는 경우가 많이 있습니다. 그게 모든 사람들의 습관입니다. 그 습관을 생활을 하다가 중간중간에 발견을 하면 스위치를 그냥 똑 하고 끄세요 라고 제가 알려드립니다. 그것을 끊임없이 리뷰를 합니다. 그래서 이 두 가지 습관을 잘 형성하도록 환자분들이 오실 때마다 같이 리뷰를 합니다. 밤에 내가 얼마나 이를 물었나 확인하는 방법들이 몇 가지가 있습니다. 첫째, 안쪽 볼살에 혀로 이렇게 지금 해보시면 이렇게 선이 하나가 느껴지시면요,
그 선은 주로 물었을 때 나는 선입니다. 한두 번 음식을 씹을 때 나는 선이 아니고 지속적으로 꽉 물고 있을 때, 그리고 물면서 안쪽 볼살과 바깥의 근육이 이렇게 힘을 주면서 치아 쪽으로 밀 때 생기는 자국이에요. 근데 그 자국은 주로 밤에 생길 텐데, 그럼 언제 가장 그 선을 선명하게 확인할 수 있냐면은 아침에 체크를 하시면 좋을 것 같습니다. 아침에 일어나셔서 한번 체크해 보시고, 아, 오늘 라인이 선명하구나. 그러면 밤에 많이 물었고, 오늘은 라인이 별로 없네. 그러면 별로 안 문 거고. 그래서 우리의 목표는 늘 체크할 때마다 내부에 바이트 마크가 없는 것입니다. 그 다음 두 번째는 이 광대뼈라고 하죠. 이 광대뼈가 이렇게 뒤로 이행이 되고요. 그 다음에 귀 앞에 그 광대뼈 밑에, 여기서부터 여러 개의 저작근들이 주행을 하고 있습니다. 근데 저는 이렇게든 아니면 이렇게든 해서 꾹 눌러서 묵직하고 아픈 근육들을 여러분들이 찾아보시라는 겁니다. 이렇게 누르다 보면 상당히 부어 있고 누르면 아픈 근육들이 있어요. 그 근육들은 지난 24시간 동안 사용을 많이 하신 거예요. 그렇게 이 정도로 살짝 눌렀는데도 아픈 근육들은 주로 자세 근육이에요. 습관 근육, 습관적으로 쓰고 있는 근육, 이런 트라페지우스나 목 근육들이나 척추 옆에 있는 근육들이나 그런 근육들이 좋지 않은 자세로 고부정하게 있다면 그 근육들은 잠자는 시간을 빼고는 계속 쓰게 되는 겁니다. 그래서 그럼에도 불구하고 다른 근육들은요, 잠잘 때 쉬어요. 근데 이 저작근, 입을 다무는 근육은요, 잠을 자면서 쉬기도 하지만 또 계속 세게 움직입니다. 아이러니하게도 잠잘 때 가장 강력한 힘으로 일을 하고 있는 근육들이 되는 것입니다. 평생. 잠자는 시간 내도록 근육 사용을 하는 것은 아닙니다. 렘 수면을 할 때 주로 많이 움직이게 되고 저작을 하게 되고 이를 갈게 되는데요. 그 렘 수면을 할 때는 6, 7시간을 따졌을 때 한 3번 정도 있다고 합니다. 그러니 한 3차례 정도 5분이든 10분이든 갈다가 또 힘 빼고 이렇게 자다가 다시 갈고 이렇게 자고, 그런 식이죠. 그래서 우리는 치아가 닿지 않는 자세를 지속적으로 연습함으로써 치아와 치아가 닿는 느낌을 싫어하게끔 훈련을 하는 거예요. 아래턱이 편안하게 달려있는 듯한 그런 자세가 되면 훨씬 편하게 생활을 하실 수 있어요. 그렇게 되면 밤에 이가 닿는 것 또한 많이 줍니다. 혀의 주변에도 치아 자국이 아주 선명하게 나와 있습니다. 그래서 여러분들이 거울로 한번 보시든지 혀로 체크를 하시면서 내가 얼마나 밤에 많이 무는지를, 그리고 그게 얼마나 좋아지고 있는지를 스스로 검사하실 수 있습니다. 그리고 근육 체크하시면서 마사지 해주시면서요, 이 근육이 처음에 할 때는 굉장히 뻣뻣하고 아프고 부어 있다가 나중에는 이 근육이 아주 소프트해진 쪽으로 가게 될 겁니다. 그런 경험을 하시면요, 치과 치료를 받을 일이 점점 줄어들어요.